لبيك اللهم لبيك. މިނާ. މިއީ ޙައްޖުވެރިން އެތަނަކަށް ފައިބާ އެތަނުގައި ތިބުމަށް އަމުރުކުރައްވާފަވާ ތަން. އެއީ ޙައްޖު މަހުގެ ނުވަވަނަ ވިލޭރޭ ފަތިހުން ފެށިގެން އައްޔާމުއް ތަޝްރީޤްގެ ނިޔަލަށް، ނުވަތަ އަށްވަނަ ދުވަހުން ފެށިގެން 13 ވަނަ ދުވަހުގެ ނިޔަލަށް. އެގޮތަށް ތިބޭއިރު ރޭގަނޑު ނިދާނީވެސް އެތަނުގަ. މިޒަމާނުގަ ޙައްޖުވެރިން އެތަނުގަ ތިބުމަށް ފޭލިގެތައް ހަދާފަ ހުރޭ. އެ ފޭލިގެތައް ކުރިން މުޠައްވިފުންނާ ޙަވާލުކުރެވި، އެބައިމީހުންގެ ބެލުމުގެ ދަށުން ޙައްޖާޖީން ގެންދާ ޖަމާޢަތްތަކަށް ދޫކޮށްފަ ހުރޭ. އަދި ޖަމްރާތަކަށް ހިލަ އުކަނީވެސް އެތާ ތިބޭ މުއްދަތުގެ ތެރެއިން ކަނޑައެޅިފަވާ ދުވަސްތަކުގަ. މިނާ ސަރަޙައްދަކީ ވާދީ މުޙައްސަރުން ފެށިގެން މައްކާޔާ އެންމެ ކައިރި ޖަމްރާގެ ނިޔަލަށް ހިމެނޭ ސަރަޙައްދެއް. މައްކާޔާ އެންމެ ކައިރި ޖަމްރާޔަކީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ އަންޞާރުންނާ ބައިޢަތު ހިއްޕެވި ޖަމްރަތުލް ޢަޤަބާ. މިނާގެ މާތްކަމަށް ބަލާއިރު އެތަނުގަ މަސްޖިދުލް ޚައިފް ހިމެނުން ހިމެނޭ. އަދި އެތަނަކީ އިބްރާހީމްގެފާނު އިސްމާޢީލްގެފާނު ޒަބަޙަ ކުރައްވަން ވަޑައިގަތުމުން އެކަމުން އެކަލޭގެފާނު ސަލާމަތް ކުރައްވާ ފިދާއެއްކަމުގަ ލެއްވި ކަބަޝް ބަކަރި ބާވާލެއްވި ސަރަޙައްދު ހިމެނޭ ހިސާބު. ޢަރަފާ. މިތަނަށް ޢަރަފާ އަދި ޢަރަފާތު މި ދެގޮތަށް ވެސް ކިޔޭ. ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ޢަރަފާތުގަ ތިބުމަކީ ޙައްޖުވެރިން އަދާކުރަންޖެހޭ ޙައްޖުގެ ރުކުންތަކުން ރުކުނެއް. މިކަމާމެދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. الحج عرفة، މާނަޔަކީ ޙައްޖަކީ ޢަރަފާތުގަ ހުރުމޭ. ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ޢަރަފާތަށް ނުދެވުނު މީހާ، ޖެހިގެން އަންނަ އަހަރު، ވިދިގެން އަންނަ އަހަރު ޙައްޖު ވުމާއެކު ހަދުޔައެއް ދޭން ޖެހޭނެ. ޢަރަފާތު ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ އެ ދުވަހަކީ ވޭތުވެދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ފާފަތައް ފުއްސަވާ ދުވަސްކަމުގަ ލެއްވެވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ ރޯދަ ހިއްޕަވާތީ ދެކެވަޑައިގެން މީހަކު ސުވާލު ކުރެއްވުމުން ދެންނެވި. މި ދުވަހަކީ ވޭތުވެދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ފާފަ ފުއްސަވާ ދުވަސްކަމުގަ ބަލާށޭ. ޢަރަފާތު ބިމުގަވާ ޖަބަލުއް ރަޙްމާގެ ކައިރީގަ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު އާދަމްގެފާނާ ޙައްވާގެފާނު މި ދުނިޔެމަތީގަ ފުރަތަމަ ފަހަރު ބައްދަލުކުރެއްވި. އެއީ ސުވަރުގެއިން ދުނިޔެއަށް އެ ބޭކަލުން ފޮނުއްވެވުމަށްފަހު، އޭގެ ދެމަފިރިކަނބަލުންނަށް ކުރެވުނު ފާފަ ފުއްސެވި ދުވަސް. އެ ދުވަސް އިންސާނުންގެ ތެރޭގަ ފާހަގަވެގެންދާ ދުވަހެއްގެ ގޮތުގަ ލެއްވެވުމަށްޓަކާ، އެ ދެމަފިރިކަނބަލުންގެ އެ ބައްދަލުވުން ހަނދާނަށް ގެނެސްދޭ ފިލާވަޅާ، އެއާ ގުޅިފައިވާ ފާފަ ފުއްސެވުން ހިނގައިދާ ގޮތުގަ ޙައްޖުގަ ޢަރަފާތުގަ ތިބުން ލެއްވި. ޢަރަފާތުގަ ތިބޭއިރު ފާފަ ފުއްސެވުމަށް އެދި ދުޢާކުރުމަކީވެސް އާދަމްގެފާނާ ޙައްވާގެފާނުގެ ދުޢާގެ މަތިން ހަނދާން އާކޮށްދޭ ކަމެއް. ޢަރަފާތުގަ ތިބުމުގަ އިޙްސާސް ކުރަންވީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މަޙްޝަރުގެ މައިދާނުގަ ތިބުން. ތިބާގެ ޢަމަލު ﷲ ޤަބޫލު ކުރެއްވުމާ ނުކުރެއްވުން އެއީ އެކަލާނގެއަށް އޮތް ޚާއްޞަ ކަމެއް ކަމުގަ.